있습니다. 옆에 분에게 인사하겠습니다. 예수는 그리스도십니다. 그리스도는 모든 문제 해결자이십니다. キリストはすべての問題の解決者です。 이번 주간이 고난 주간, 또 오늘은 종려 주일입니다. 今週は受難週になります。 주로 슈니준이 나리마스. 이 주간에 예수 그리스도께서 예루살렘에 입성하셔서 이제 십자가에서 못 박혀서 돌아가시는 그런 주간입니다. この週というのはイエス様がエルサレムに入場されて、そして十字架につけられて死ぬ、その1週間になります。 예루살렘에 입성하실 때 수많은 사람들이 호산나 하고 종려나무 가지를 들고 이렇게 환영하는 그런 내용이 있습니다. というのもイエス様がエルサレムの町に入場されるときに、多くの人たちがオリーブの枝を持ってホサナと叫びながらイエス様を迎え入れる時がありました。 슈로라고 하는 종려나무. シュロの枝と言います。 그래서 종려주의라고 그래요. なので別の名前でシュロの手術とも言います。 예수님께서 왜 입성하셨냐면은 예수님께서 가지고 있는 천명을 이루기 위해서 그런 것입니다. イエス様がなんでエルサレムに入場されたのかというと、イエス様がお持ちだった天命を成し遂げるためでした。 그것은 우리를 위해서 십자가 죽으시고 구원하시는 그 천명을 이루기 위해서. 天命というのは私たちのために十字架につけられて私たちを救うこの天命を成し遂げるためです。 예수님께서 천명이 있었고 또 우리에게도 천명이 있습니다. イエス様に天命があったように私たちにも天命があります。 천명을 가진 사람이 되어야 합니다. 私たちも天命を持っている人にならないとい 그래서 け 오늘 ません。 제목은 천명을 이루기 위한 주님의 제자들. そこで今日の主題は天命をなすための主の弟子たち。 천명을 이루려면 내가 어떤 천명인지를, 내게 주신 천명이 뭔지를 바르게 알아야 합니다. 天命をなすためにはまずでは自分はどういう天命を持っているのかを正しく知らないといけません。 우리 성도님들이 어려움당하고 고난당하는 이유는 결국은 한 가지 때문에 그렇습니다. もしクリスチャンである皆さんが大変であったり苦しみにあっているのであれば、その原因は一つだと思います。 천명을 잘 몰라서 그래요. 自分の天命が何かよく分かっていないからで 천명을 す。 잃어버려서 그래요. あるいは天命を失って、あるいは忘れているからです。 천명을 붙잡지 않아서 오는 문제입니다. 天命を掴んでいないから来ているのが理由です。 하나님 자녀에게 문제 올 때마다 나는 천명을 붙잡길 바라요. ですから神様はご自分の子供たちに問題を与えて、自分の天命をもう一度持ち直すようにすることを願っておられ 그러면 ます。 응답이 시작됩니다. その時に答えが始まりま 그럼 す。 천명이 무엇일까요? では私たちの天命は何でしょうか。 우리 인간에게 하나님께서 구원을 주시려고 약속하신 것이 복음 그리스도십니다. 神様は私たち人間を救うために福音を、つまりキリストを約束されました。 그걸 굳게 붙잡아야 하는 것입니다. この福音を固くつかまないといけません。 인간만 하나님의 형상으로 만들어졌습니다. というのも人間だけが神の形として創造されました。 짐승은 하나님의 형상이 없습니다. 他の獣には神様の形はありません。 그 증거로 짐승은 아무것도 믿지 않아요. その証拠として動物が、獣が何かを信じるということはないでしょう。 인간만 뭘 믿습니다. 人間だけが何かを信じます。 영혼이 있기 때문에 그렇습니다. それは人間だけに魂があるからです。 하나님을 알도록 창조했습니다. 神様を知ることができる生き物として作られまし 또 た。 하나님을 믿되 억지로 믿는 것이 아니라 자기 의지로, 자기 자유의지로 믿도록 하셨어요. それもただ神様を無理やりに信じるわけではなくて、自分の意志で、自由意志で神様を信じることができるように作られました。 인간을 로봇으로 만들지 않고 자기 자유의지를 주셨단 말이죠. 神様は人間をロボットのように作って自分の命令を何でも従わせる、そういう生き物ではなくて、自由な意志を与えて、その自由意志を持って神様を信じる生き物として創造されたわけ 그래서 です。 인간에게 언약을 주셨습니다. そんな人間に契約をくださいまし 다 た。 네 것이다. すべてあなたのものです。 원래 내 것인 너한테 맡긴다. 本当は私のものですが、あなたに委ねます。 마음껏 누리고 다스려라. 存分に味わって支配しなさい。 인간만 제일 좋은 거 먹고 제일 좋은 걸 가지게 됐어요. だから人間だけが地上で一番良いものを手に入れて、良いものを味わっています。 인간만 최고로 행복하도록 만들어졌어요. 人間だけがあらゆる生き物の中で一番幸せに作られています。 근데 딱 하나만 지켜라. しかしその代わり一つだけ守りなさい。 선악을 알게 하는 나무 한 그릇만 먹지 마라. 善悪を知る知識の木の実、これを取って食べてはならない。 그거 먹는 날 죽는다. それを取って食べるとき、あなたは必ず死ぬ。 어떤 면에서 너무 쉬운 약속이에요.
ある意味とても簡単な約束事です。 근데 그것을 어겼습니다. でもこの簡単な取り決めを破ってしまいました。 마귀의 유혹을 받았습니다. 悪魔に誘惑されてです。 하나님 말을 믿지 않았어요. 神様の御言葉の方を信じなくな 자기 りました。 의지로 마귀 말을 들었던 것입니다. 人間は自分の意思で悪魔の言うことを聞くことを選び、そこに従ったわけで 그래서 す。 죄를 지었습니다. その罪を犯しました。 그때 영이 죽었습니다. その時人間の魂は死にまし 하나님과 た。 관계가 끊어졌어요. 神様との関係も途切れまし 그래서 た。 죽음이 시작됐어요. その時から死が始まりま 병이 した。 시작됐어요. 病が始まりまし 모든 た。 문제가 あ 시작됐어요. らゆる問題が始ま 모든 りまし 고통이 た。 시작됐어요. あらゆる苦痛も始まりました。 그리고 인간은 한번 죽어야 합니다. だから人間は生まれたからには一度死なないと 그리고 いけませ 심판을 받고 ん。 지옥 갑니다. その後裁きを受けて地獄に行きます。 인간만 가장 고통받는 것이에요. 人間だけが一番この辛い思いをしないといけません。 짐승은 자살 안 해요. 動物は自殺なんかしません。 인간만 で 자살합니다. も人間だけが自殺をします。 짐승은 별로 정신병 안 걸립니다. 動物は精神の病かかりません。 인간만 정신병 걸려요. 人間だけが精神を病みます。 인간만 치매가 人 걸려요. 間だけが完全におかしくなってしまって、 치매. 人間だけが完全に健忘症になってしまったり、 치워쇼. 네, 그런 병이 인간에게만 있단 말이죠. そういった病気が人間だけにあるわけです。 왜 그렇습니까? なぜでしょうか。 영적인 문제 때문에 霊 그렇습니다. 的な問題のせいです。 영적인 문제. 霊的な問題です。 아무리 과학이 발전해도 더 문제 옵니다. いくら科学が発達したとしてももっと問題がきます。 영적인 문제이기 때문에 霊的な問題だからです。 갈수록 더 문제가 와요. そして時間が経てば経つほどもっといろんな問題がきます。 영적 문제이기 때문에. それは霊的な問題だか 그리고 らです。 종교는 해결할 수가 없어요. でもこの問題は宗教では解決できま 종교는 せん。 믿을수록 더 문제 와요. むしろ宗教に頼るほどもっと問題が深くなります。 네. 그래서 그리스도를 약속했습니다. それで神様はキリストを約束してくださいました。 마귀에 의해서 건지시려고 悪魔から救い出すためです。 모든 죄를 해결해 주시려고 すべての罪を解決するため 용서해 です。 주시려고 また許してくださるためで 하나님 す。 만나는 길 열어주시려고 神様に出会う道を開くためです。 그게 약속입니다. これが約束です。 그게 언약입니다. これが契約です 그게 。 창세 3장 15절이에요. それが創世記3章15節です。 내가 너로 여자의 원수가 되게 하고 내 후손도 여자의 후손과 원수가 되게 하리니 여자의 후손은 내 머리를 상하게 할 것이요 너는 그의 발꿈치를 상하게 할 것이니라 私は 하시고 お前と女との間にまたお前の子孫と女の子孫との間に敵意を置く。彼はお前の頭を踏み砕き、お前は彼のかかとに噛みつく。 약속을 해주셨어요. 約束してくださいま 그럼 した。 믿기만 하면 구원받는 거예요. この約束を信じさえすれば救われます。 이것을 약속을 주시기 위해서 성경을 기록해 주셨어요. この約束を与えるために聖書も記録されました。 근데 이 약속을 이루기 위해서는 여자의 후손이 오시기 위해서는 한 사람이 필요했어요. しかしこの約束が成就されるためには、約束通りになるためには一人の人が必要でし 그래서 た。 아브라함을 택한 것입니다. その一人としてアブラハムを選んだわけです。 창세기에서 이 창세기 3장 15절과 또 창세기 12장 1절 3절 말씀이 중요합니다. ですから創世記の中でこの創世記3章15節と創世記12章1節から3節はとても重要です。 그 약속을 붙잡은 사람이 아브라함이란 말이죠. この約束を掴んだのが他でもなくアブラハムだったと 그 いうことで 아브라함을 す。 통해서 그리스도가 오기로 そして約束を掴んだアブラハムを通してメシアが生まれることが決まりました。 3절에 보면은 12장 3절에 너를 축복한 2절 내가 너로 큰 민족을 이루고 내게 복을 주어 내 이름을 창대하게 하리니 너는 복이 될지라 너를 저주하는 자에게는 내가 복을 내리고 너를 저주하는 자에게는 내가 저주하리니 땅의 모든 족속이 너로 말미암아 복을 얻을 것이니라 하시니라. そうすれば私はあなたを大いなる国民とし、あなたを祝福し、あなたの名を大いなるものとしよう。あなたの名は祝福となる。あなたを祝福する者を私は祝福し、あなたを呪う者を私は呪う。地上のすべての民族はあなたによって祝福される。 아브라함은 뭐 그냥 무조건 축복받는 거예요. だからもうアブラハムは無条件に祝福されるようになったわけ 그냥 です。 이유 없이 복을 받는 も 거예요. う何のわけもなく祝福されます。 왜 언약을 가지고 있기 な 때문에. ぜ契約を信じているからで 천명을 す。 가지고 있기 때문에. 天命を持っているからです。 그런데 창세기 내용 보면 아브라함, 이삭, 야곱, 요셉 얘기인데 그 사람들은 무조건 복을 받는 거예요. 創世記の物語はアブラハムとイサクとヤコブとヨセフの物語ですが、彼らは何をしようともとにかく祝福されました。 약속을 가지고 있기 때문에. 約束を信じていたからです。 그래서 성경은 열심히 살아야 복 받는다는 것이 아니라 약속을 믿어야 약속을 붙잡아야 복을 받는다 이 말씀입니다. ですから聖書の教えは頑張らないと祝福されないではありません。約束をつかむときに祝福されるということです。 약속을 붙잡읍시다. 約束をつかみましょう。 아멘. 아브라함처럼 アブラハムのように
근데 이 아브라함 자손들이 어리석게도 약속을 잃어버렸습니다. でも徐々にアブラハムの子孫たちは愚かなことにも約束を忘れていきました。 근데 반대로 약속을 잃어버리면 하나님 자녀만큼도 고통스러운 게 없어요. そうなりますと約束を忘れた神様の子供ほど惨めなものはありません。 이 애굽의 노예가 됐어요. エジプトの奴隷になりま 파라오의 した。 노예가 됐어요. ファラオの奴隷になりました。 영적으로 사탄의 노예가 됐어요. これは霊的にサタンの奴隷になったことを指します。 죽도록 고생하는 겁니다. 死ぬほど苦労しました。 그때 모세를 불러가지고 その時にモーセを召し出して、 출애굽기 3장 18절, 17절, 18절 出エジプト3章17節から18節 그 가나안 땅으로 네 백성을 내 백성을 데려가라. 私の民をカナンの地に連れ出しなさい。 그리고 이 생제물을 드리라. そこで犠牲の生贄を捧げなさい。 내 백성이 생제물을 잃어버렸다. 私の民が生贄という契約を忘れている。 피의 언약을 잃어버렸다. 血の契約を忘れている。 피의 언약을 알려주고 해방받고 가나안 땅으로 가라. 彼らに血の契約を教えなさい。そうして完全に解放されてカナンの地に向かいなさい。 그래서 모세는 그것을 붙잡았기 때문에 무조건 모세는 나이가 80 먹은 할아버지지만 무조건 응답받았어요. モーセはこの神様の御言葉を約束としてつかみました。なのでモーセはこの時80歳の老人でしたが、彼のなすことはすべてとにかく祝福されたわけです。 무조건 모세는 될 수밖에 없어요. モーセはとにかく彼の道は開かれるしかありませんでした。 천명을 붙잡았기 天 때문에. 命をつかんだからです。 그런데 그 뒤에 이스라엘 백성들이 그걸 잃어버려서 고통당한다는 얘기 구약 얘기예요. しかしその後イスラエルの民たちがまた契約を忘れて苦しみ、そしてまた回復してということの繰り返しが旧約聖書の内容です。 근데 드디어 그 약속의 주인공이 되신 그리스도가 오셨어요. そしていよいよこの約束の主人公であるイエス様が来られました。 그래서 이번 주간에 십자가에 달리셔서 다 이루었다. そして今週イエス様が十字架につけられて完了したとおっしゃってくださったわけです。 예수가 그리스도로 오셨어요. イエスはキリストとして来られまし 참 た。 왕으로 오셔서 사탄의 머리통을 깨뜨리시고 誠の王としてサタンの頭を打ち砕いて、 참 재상으로 오셔서 모든 죄를 사하시고 誠の祭司としてすべての罪を許して、 참 선지자로 오셔서 하나님 만나는 길을 활짝 열어주셔서 誠の預言者として神様に出会う道を大きく開いてください 누군 まし 예수만 た。 믿으면 구원받아요. このイエス様を信じればそれだけで救われます。 모든 문제 끝이에요. すべての問題は終わりです。 그게 언약입니다. これが契約です。 구원받는 것만으로도 감사한데 救われただけでも感謝なのに、 하나님이 함께 하시는 거예요. さらに神様が共にいてくださいます。 그럼 예수님을 믿는 사람은 무조건 하나님 자녀예요. だからイエス様を信じる者は誰でも神様の子供です。 하나님이 함께 하시는 사람. 神様が共にいる人です。 물고기는 물에 살아야 합니다. 魚は水の中で生きていかないといけない。 불에 땅에 살아야 木は 합니다. 土に根を下ろして生きていかないといけない。 인간은 하나님과 함께 살아야 해요. 人間は神様と共に生きないといけない。 그 복을 주셨어요. この祝福を回復するという答えをくださいまし 하나님과 た。 함께 사는 사람은 행복한 사람이에요. 神様と共に生きる人は幸せです。 문제될 것 하나도 없어요. 何も問題になりません。 하나님 책임져 주세요. 神様がすべての責任を取ってください 우리는 ま 하나님 す。 자녀입니다. 私たちは神様の子供です。 근데 왜 염려합니까? なのにどうして悩みますか？ 내 인생을 내가 핸들을 잡으니까 그래요. 自分の人生のハンドルを自分で握ろうとするから 내 です。 인생의 핸들을 주님께 맡기는 自 겁니다. 分のハンドルをイエス様に委ねてください。 주님이 우리 자리에 내 마음의 주인이 되도록 イエス様、あなたが私の心の主人になってくだ 내 さい。 가정의 주인이 되도록 私の家庭の主人になっ 내 てくださ 사업의 い。 주인이 되고 私の事業の主人になってください。イ 주님이 예수님이 주인이에요. エス様が主人です。 문제 없습니다. 何の問題もありませ 그게 ん。 신앙생활이에요. これが信仰生活です。 아멘. 그리고 주님께서 부활하셔가지고 40일 동안 10번 이상을 나타나셨어요. イエス様はよみがえられて後40日の間10回も弟子たちの前に現れました。 10번 정도 예수님 부활한 걸 보았으면 이제 의심이 사라졌죠. もう10回もイエス様の姿を見たらよみがえりに対する疑いはもう持たなくなる 아, で 우리 しょう。 인생은 이제 죽음도 끝났다. あ、私の人生は死すら恐れるもので 뭐 はない。 죄 문제도 끝났다. 罪もすべて終わった。 뭐 지옥 문제도 끝났다. 地獄の問題も終わった。 사단문도 끝났다. サタンの問題も終わった。 확신 가진 もう 거예요. これに確信を持つわけです。 염려할 것이 없었어요. 何も思い煩うことがありません。 그때 예수님께서 명령을 주십니다. この時イエス様は命令されまし 너희들 た。 왕이다. あなたも王です。 마귀를 몰아내는 왕이다. 悪魔を打ち砕く王です。 너는 제사장이다. あなたも祭司です。 뭐 때문에 사는가? 예배드리기 위해 산다. あなたは何のために生きているのか、礼拝のために生きています。 그래서 우리가 예배드리러 온 거예요. だから今日も礼拝をしに来ました。 절간에 가지 않고 お寺に行かないで、 신사에 가지 않고 神社に行かないで、 예배드리러 온 거예요. 礼拝するために教会に来ているわけです。 아멘. 염려 근심하지 않고 思い煩わないで、 집에서 염려 근심하지 家 않고 に閉じこもって思い煩うこともなく、 예배드리러 왔어요. 礼拝しに来ました。 아멘.
그리고 우리는 전도자입니다. そして私たちは伝道 너는 者です 전도자다. あなたは伝道者です 세계 복음을 하는 사람이다. 世界を福音化する人です 그 명령을 축복을 주셨어요. この祝福をくださいました 그걸 붙잡은 사람들에게 하나님께 성령 충만을 주셨어요. この契約を掴んだ人たちに神様は聖霊10万も約束されます 다 할 수 있도록 全部でき 내 るよう 힘이 に 아닌 하나님을 할 수 自 있도록. 分の力でじゃなくて神様のくださる力でできるよう 자, に 신앙생활은 내 힘으로 하는 것이 아닙니다. 信仰生活は自分の力で頑張るも 우리는 のでは 믿기만 あり 하면 ま 되는 せ 거예요 ん私たちはただ信じるだけです 붙잡기만 하면 돼요. ただ約束を握るだけです 말씀만 御 붙잡으면 言 돼요. 葉を掴むだけです 그러면 그 일은 하나님이 하세요. すると後のことは神様が実行します 성령이 하세요. 聖霊が実行し 그게 ます 언약입니다. これが契約です 이렇게 쉬운 것을 こんなに簡単なものを 이 처음 교회에 있던 예루살렘 교회가 마가다락방에 세워진 교회가 그걸 몰랐어요. 最初の教会であったマルコの屋上の間の教会エルサレム教会は分かりませんでした 아, 자기들은 유대인이니까 自分たちはユダヤ人だ 땅까지 가지 못한다. 地の果てにまでなんていけない 왜 못 가냐? なんで 이방인들을 만나서는 안 된다. 違法人とは付き合いをしてはいけな 같이 い 밥도 안 먹으면 안 된다. 食事も一緒にすることはできない 그런데 어떻게 하겠어요? そんなんではどうやって地の果てまで生きるでしょう 자, 잘못된 교육, 잘못된 이 이념 때문에 딱 잡혀 있어요. 間違った考え方間違った固定観念間違った理念で完全に固くなってしまっていたわけです 언약을 놓치는 거예요. そして契約を取り逃しました 땅까지 증인되라. 地の果てにまで私の証人となる 이 언약을 놓친 거예요. この契約を取り逃したわけです 그래서 좀 많이 터진 거예요. それでいろいろやられました 그래서 할 수 없이 도망갔다시피 피해서 이제 안디교회가 세워집니다. それでその迫害を何とか逃れようと散り散りになった後建てられたのがアンティオキア教会です 그때서 처음으로 이제 이방인들에게 복음을 전해요. そしてこの時になってようやく初めて違法人に伝道しました 그게 태워진 것이 안디교회예요. こうやって建てられたのがアンティオキア 그래서 教会です 안디교회는 천명을 가진 교회가 됐어요. アンティオキア教会は天命を持った教会でした 안디교회는 뭐 경제도 축복받았고 なのでアンティオキア教会は経済面においても祝福されま 모든 したし 응답받기 시작한 あらゆる面において答えられました 응답이 시작됐어요. 答えが始まったわけです 할렐루야. 그래서 금년 우리 제목이 안디옥 같은 교회, 나노데 일본과 세계를 복음하는 교회. 2018年福音宣教教会のテーマはアンティオキア教会です日本と世界を生かす教会です 우리가 하는 게 아닙니다. これは私たちの力でするものではあり 우리가 ません 믿고만 있으면은 ただ信じているだけで 기도하고 있으면 祈っているだけで 하나님이 다 하시는 걸 神 봐요. 様がなさいます 아멘. 근데 그 중에서 또 한 인물을 세웠어요. そのアンティオキア教会の中でも神様は一人を立てました 안디옥 교회가 아니라 그 하는 인물을 불렀는데 神様はその時代において一人の人物を選んだんです 그게 が 사도 바울이었어요. それが使徒パウロです 바울을 불러가지고 이런 천명을 줍니다. 使徒パウロを召し出してこのような天命をくださいました 사도행전 9장 15절에 使徒9章15節です 주께서 이르시되 가라 이 사람은 내 이름을 이방인과 임금들과 이스라엘 자손들에게 전하기 위하여 택한 나의 그릇이라. しかし主はこう言われた行きなさいあの人は私の名を異邦人王たちイスラエルの子孫の前に運ぶ私の選びの器です 전에 사도들도 있었지만은 사도들도 뭔가 이 세계 선교하는 데는 뭔가 더디해요. 他に人たちもいたんですがこの人たちすらもなんだか全世界に対して福音を伝えることにおいては消極的だったわけです 언약을 잘 못 잡아요. 契約をしっかり掴んでいませんでした 그러니까 하나님께서 이 바울을 부른 겁니다. なので神様は別にパウロを召し出したわけです 이 사람은 この人は 내 이름을 이방인과 임금들과 이스라엘 자손들에게 전하기 위하여 택한 나의 그릇이라. 私の名を異邦人王たちイスラエルの子孫たちの前に運ぶ私の選びの器です 아멘. 근데 이 사람을 이 바울을 택해놓고 불러놓고 하나님께서 가만히 바울을 좀 놓아뒀어요. でもこうやってパウロを選んだ後も神様はしばらくの間パウロを放っておきまし 왜냐면 た 바울 혼자 되는 게 아니기 때문에. なぜならパウロ一人ではこの運動はできるものではないからで 그래서 す 안디옥교회가 세워질 때까지 기다렸어요. だからパウロを立てた後もアンティオキ教会が建てられるまでは待っておいででした 안디옥교회가 세워졌어요. その後アンティオキ教会が建てられ 그 ます 바울을 부른 겁니다. そこにパウロを呼びました 바나바가 갔지만은 하나님이 그렇게 하신 거예요. バルナバが言ったように見えますが実は神様がそうさせたのです 그래서 이제 そうや 동역자를 って 만드는 同 거예요. 労者になりました 네, 그래서 이게 바울에게 주신 이 언약은 바울 한 사람을 위한 것이 아니라 모든 성도에게 주신 언약이에요. しかしこのパウロに与えられた契約はパウロだけに与えられた契約ではなくてすべてのクリスチャンたちに与えられた契約です 저한테
하나님께서 주시는 말씀은 우리 성도들에게 다 주시는 말씀입니다. 神様のくださった御言葉は特定人に対する御言葉ではなくて、神様の子供である私たち全員に対して向けられたものです。 성경은요 수천 년 전에 기록된 메시지예요. 聖書は確かに数千年前に書かれたものです。 근데 지금 우리에게 주시는 し 말씀이에요. かし今私たちに与えられている御言葉で 아, もありま 그 す。 당시의 말이다. 나는 관계없다. 그러면 큰일 납니다. これは1000年前の話だ、私とは関係ない、そう思ったら大変です。 바울하고 나하고 다른 パウロ 사람이다. と自分は全然違う。 안디옥 사람하고 나하고 다르다. 틀리는 말이에요. 安定教会と自分とは関係ない、違います。 그렇게 해서 많은 일본 목사님들이나 목사님들이 착각하는 거예요. でも今こういった考え方で多くの日本の牧師方やまたクリスチャンたちが勘違いをしています。 성경에 나온 얘기 나하고는 관계없다. 聖書の話、今を生きる自分とは関係な 그 い。 인물 나하고는 관계없다. この人物と私は関係ない。 그게 착각이에요. それは間違いです。 물론 그 사람은 아니 우리는. もちろん私たちは彼ら本人ではありませ 근데 ん。 그 사람들이 가지고 있던 언약은 똑같단 で 말이에요. も彼らと同じ契約を持っています。 그건 없으면 정말 허탕입니다. この契約がなかったら本当に甲斐のないクリスチャンの人生 어떤 になっ 면에서는 てしまい 바울이 ます。 훌륭한 것이 아니라 아니, 바울이 언약을 가지기 때문에 훌륭한 사람이 된 거예요. パウロが立派だから立派な伝道者になったわけではなくて、パウロがこの契約を持ったから立派な伝道者になったわけです。 안디옥 교회가 훌륭한 것이 아니라 그 언약을 가지기 때문에 안디옥 교회가 훌륭한 ア 멋있는 ンテー 교회가 キ教 됐어요. 会が立派だったから聖書に残ったわけではなくて、アンテーキ教会がこの契約を掴んでいたからこの立派な働きをすることができたわけです。 아멘. 그래서 나는 바울 같은 분하고는 전지 차이로 뭐 형편없는 사람이지만 もちろん私はパウロと比べるととても比べ物にもならないものです 그러나 が、 바울이 가졌던 언약은 でもパウロの持っていた契約は 지금 이 시대에 일본에 누군가 가져야 해. 今この時代日本で誰かがまた受け継いで持たないといけ 다 ませ 가져야 ん。 해. みんなが持っていないといけま 그래서 せん。 붙잡았습니다. だから掴みました。 붙잡아야 합니다. 掴まないといけません。 붙잡아야 해요. 掴まないといけない。 이 언약을 붙잡는. この契約を掴みます。 근데 나 혼자 갖는 것도 아니에요. でも私一人ではできません。 하나님께서 전하라. 神様が述べ伝えなさ 동역자들이 い。 전하라. 同労者に述べ伝え 성도들이 なさい。 전하라. 生徒たちに伝えなさい。 바울이 전했던 것처럼 パウロが伝えたように、 안디옥에서 전했던 パウ 것처럼 ロがアンテオキ教会に伝えたように、 그게 설교입니다. これが説教です。 그게 이 사역입니다. これが働きです。 왜 그렇습니까? なぜでしょう。 혼자 하는 것이 아닙니다. 一人でするものではありません。 모두 다 하는 것이에요. 全員がするものだからです 목사 。 혼자 하는 게 또 아니고 牧師一人でやるものでもなく 모두 다 하는 て、 것입니다. 全員が共にするものだからです。 아멘. 두 번째 대지입니다. 그래서 이 1000명의 동역자들, 제자들을 바울이 키웠던 것처럼 하나님 키웠던 것처럼 세웠던 것처럼 그것이 하나님의 일입니다. そこで2番目です。パウロもこの天命を共有する同労者たち、同益者たちを立てました。これが神様の願いです。 출애굽기 4장 14절 보면은 모세가 1000명을 받고 모세, 아론, 이드로, 여호수아, 갈렙 등을 세웠습니다. 聖書の多くの人物がそうでした。出エジプト記においてもモーセだけがこの契約を持っていたわけではなくて、アロンやイテロやヨシュアやカレブにもこの天命を共有しています。 모세도 처음에는 나 못 옵니다. モーセも最初は天命を聞いて、いやとても自分にはそんなことできません。 왜 그러냐? なぜだ。 말을 잘 못해서 自 그렇습니다. 分は口下手ですから。 그럼 너 형 있지 않느냐? ではあなたの兄がいるではないか。 형한테 가서 말해라. 姉はすごく弁舌が立つ。その兄に言わせなさ 내가 い。 다 형 마음을 다 움직일 것이다. 私が兄の心も動かします。 이게 안 된다는 말이 틀린 말이에요. ですからできませんというのは間違っているわけです。 우리는 믿기만 하면 돼요. 私たちは信じるだけです。 하나님은 다 하세요. 神様がすべてご存知でなさいます。 바울에게 천명을 주셨어요. パウロにこの天命を与えました。 복음을 전하는 천명, パウロに福音を伝える天命を 복음을 与えました。 붙잡게 하는 천명. 福音をつかませる天命です。 바울 혼자가 아니었어요. でもパウロ一人でそれをやり遂げたわけではありません。 예루살렘 교회에서 온 신라, エルサレム教会から来たシラス、 또 디모데, テモテ、 누가 ルカ、 이 네 명이 붙었습니다. この4人が完全にチームになりまし 그래서 た。 사도행전 16장 11절에 보면은 우리들이 ですから使徒16章11節や16節を見てみると、いつも私たちが 17장 1절 16절에 보면은 저희가 17章1節には彼らは 바울이가 아니라 저희가 우리가 이런 말이 나옵니다. 계속 パウロがではありません。私たちは彼らが私たちがこういった言葉が出てきます。 천명은 혼자 하는 게 아니에요. 天命は一人でやるものではありませ 다 ん。 함께 하는 것이에요. みんなが共有してみんなでするものです。 에베소에서 이제 그 네 명이 전도를 하려고 하니까 하나님께서 막았어요. エペソ地域でこの4人が一番最初エペソに乗り込んで宣教しようとしたところ、神様は道を塞ぎました。 저로 돌아가라. そして回り道させます。 그래서 마케도니아로 돌아갔어요. マケドニアに行きました。 갔더니
이 루디아가 マ 있었어요. ケドニアに行ったらルデアがいました。 또 야손이 있어요. ヤソンがいまし 또 た。 브실라가 있어요. プリスカークラがいまし 자꾸 た。 도격자들을 붙여주는 겁니다. 労働者たちがどんどん増えるわけです。 그래서 18장 18절에 사도행 18장 18절 보면 이제 브리스라 아굴라는 아예 함께 붙어 옵니다. そして18章18節を見てみると、もうプリスケラ・アクラの場合は完全にパウロの一行に加わります。 그래서 이제 에베소에 와서 そうやってみんなでエペソに来て 3년간 함께 사역을 하는 거예요. 3年間共に働きをしたわけです。 밤낮으로 하는 거예요. 昼も夜も働きを行いま 왜 し 그렇습니까? た。なぜでしょ 함께 해야 하기 때문에 う。共にしないといけないからで 이 す。 장로들을 세우기 하기 때문에 長老たちを立てないといけないからです。 이 장로들한테 그 일을 맡게 하기 때문에 そして長老たちに自分のしていた働きを継がせないといけません。 혼자 하는 것이 아니기 一 때문에 人でするものではないからです。 바울이 무슨 손오공입니까? パウロが孫悟空ではありませんから、 인간이에요. 人間に過ぎませ 다 하는 ん。 거예요. 全部はできない。 근데 어떤 면에서 그걸 뭐 없는 사람은 불행한 사람이에요. でもある意味一番哀れな 이 언약이 없는 사람, 천명이 없는 사람은 불행한 사람이에요. 賢明な人は一番かわいそうな人です。 뭐 때문에 사는지도 모르는 何の 거예요. ために生きるのかもわから 교회 ない。 자녀도 뭐 때문에 하고 하는지. 教会に通っていても何のために通っているのか 그런 신앙생활하면 안 되는 거죠. そういう信仰生活になってはいけないでしょう。 천명이 있어야 해요. 賢明がないといけませ 아, ん。 나를 바울처럼 불렀구나. 私をパウロのように召された。 나는 바울이 아니지만 私はパウロ本人で 그 はない 언약을 けど、 주셨구나. この同じ契約をくださっ 아, た。 우리 교회는 안디교회구나. 私たちの教会はアントヨキ教会だ。 이종우 목사, 이사야 목사, 이 바울처럼 불렀구나. イザヤ牧師をパウロのように立てている。 나는 이 신라 역할을 해야겠다. 私はじゃあシラスの役割を 나는 しよう。 누가 역할을 해야겠다. 私はルカの役割をし 디모데 よ 역할을 う。テモテの役割をし 그런 よ 거지. う。 근데 재밌는 것은요, 다 바울 되면 골치 아파요. でも興味深いことにみんながみんなパウロになるとややこしいことになります。 이 신라도 필요하고 シラスも必要だし、ティモテと必要ですし、 필요하고 テモテも必要ですし、 누가 더 필요하고 ルカになる人も必要 다 です 그 。 사람의 역할은 달라요. みんなそれぞれに与えられている役割は違い 그러나 ます。 목적은 하나예요. でも目的は一つです。 천명은 하나예요. 天命は一つです。 아멘. 그래도 다 바울 되자니까 다 바울이면 다 10명이 다 나와 설교하면 10시간도 더 こう 걸리죠. みんながパウロだと言って10人が10人みんな自分がパウロだからと言って10人全員で説教をするともう礼拝が1時間では済まなくなるでしょう。 줄 사람은 한 명도 없고 聞いてくれる人は誰もいない。 다락방한 사람도 하나도 없고 タラッパンをする相手もいない状態。 그런 의미는 아니라 이 말이죠. そういう意味ではないということです。 똑같이 천명을 붙잡는 み 것이죠. んな同じ天命を持ってい 근데 ます。 역할만 조금씩 다른 でも 것뿐이에요. 役割はそれぞれ違います。 아멘. 장로 역할을 하실 분이 있고 長老の役割をする人もいれば、 권사 역할을 하실 분도 看 있고 守の役割をする人もいま 집사 す。 역할을 하실 분도 執事 있고 の役割をす 다 る人も 역할이 い 다르단 ます。 말이죠. みんな役割は違います。 할렐루야. 예. 천명을 가지고 이 바울이 3년 동안 그 장로들을 세웠습니다. 同じ天命を持ってパウロは3年間ミレトで長老たちを立てました。 그리고 이제 작별 인사를 하고 떠나는 そして 것입니다. 最後の別れの挨拶をして去るわけです。 그래서 21장 1절에 보면은 そこで21章1節を見てみると、 우리가 그들을 작별하고 私たちは彼らと別れて出版し、 배를 타고 바로 고스로 가서 이튿날 로도에 이르러서 거기서부터 바다로 가서 コスに直行し、翌日ロドスに着き、そこからパタラに渡った。 우리는 바울과 함께 있는 사람이고 그들은 장로님 에베소 교회 장로님들입니다. 私たちというのはパウロの一行であり、彼らというのはエペソに残っている長老たちです。 오늘 중요한 얘기는 그 우리들이라는 사람이 도대체 누구냐 이거죠. ではこの天命を共有するチームがとても重要なのですが、この私たちというのは一体誰だったんでしょうか。 지난주에는 저희들이라는 에베소 장로님들에 대해서 충분히 설명했습니다. 이번 주는 그러면 바울과 함께 있는 우리들은 도대체 누구냐 말이죠. ここに出てくる彼ら、つまりエペソの地域に残る長老たちについては先週十分に申し上げたんですけれども、では私たちであるパウロ一行は一体どういう人たちだったのかということです。 그 해답은 20장 사도행전 20장 4절에 기록되어 있습니다. その答えは使徒20章4節に書いてあります。 아시아까지 함께 가는 자는 베레아 사람 브로의 아들 소바도와 데살로니가 사람 아리스다와 세군도와 더베 사람 가요와 및 디모데와 아시아 사람 누기고와 드로빌보나 プロの子であるペレア人ソパテロ、テサロニケ人アリスタルコとセクンド、デルベ人ガイオ、テモテ、アジア人テキコとトロピオはパウロに同行していたがとあります。 7명이 나옵니다. ここに7人の名前が出てきます。 근데 그
베레아 사람이라고 있는데 그 베레아 교회 대표였습니다. 베레아 교회 대표인 소바더. ここにペレア人ソパテロとあるんですが、これはペレア教会の代表である人でした。ペレア教会のソパテロです。 바울이 세웠던 각 교회의 대표들이었습니다. つまり彼らはパウロが各地に建てた各教会の代表であったわけです。 데살로니가인이라고 했는데 그것은 데살로니가 사람이라고 했는데 그 데살로니가 교회 대표인 아리스토가였어요. その後にはテサロニケ人アリスタルコとあるんですが、ただテサロニケ人という意味ではなくて、テサロニケ教会の代表であるアリスタルコとセクンドということ 근데 です。 거기서 데살로니가 교회는 2명이나 대표가 있었습니다. そして見れば分かるようにテサロニケ教会からは代表が2人いますね。 더베는 갈릴리아 지금의 성경에 나오는 갈라디아 지역의 교회 갈라디아 교회의 대표였습니다. そしてデルベ人とあるんですが、デルベというのは갈라디아 ガラティアです。ガラティア教会のガイオというわけです。 디모데 そしてテモテ、 루스드라니까 같은 지역이었어요. ルスデラですから、このガイオとテモテは同じ地域の人で 그다음에 した。 아시아 지역 즉 지금 터키 거기에 터키 에베소 지역 그 교회 두 기고와 드롭이 모였어요. アジア人とありますが、これは今のトルコであるエペソのことです。エペソ教会のテキコとトロピモ。 이런 사람들 각 교회의 대표들이 바울과 함께 지금 가는 겁니다. このように各教会の代表がパウロと同行していました。 어디를 갑니까? そしてどこに行きますか？ 예루살렘을 가는 거예요. エルサレム教会に向かっていま 그럼 す。 뭐하러 이 사람들이 가냐 말이에요. では 함께. なぜ彼らもエルサレム教会に行くんでしょうか？ 여기 잘 들어보세요. よく見てください。 이 사람들을 같이 가는 목장이 여러 가지 있었는데 그 중에 하나가 예루살렘 교회가 가장 이렇게 어려움을 당하고 있어서 계속. 彼らが同行しているにはいろんな理由がありますが、まずこの時ずっとエペソ教会は非常に苦難が続いていました。 복음 전하는 걸 방해하고 유대인들이요 예수님을 죽이고 그런 일을 하니까 거기서 막 재앙이 와가지고 기근이 계속 오는 거예요. ユダヤ人たちが福音を迫害して妨げているので、災いが下り、このユダヤの地域にはずっと飢饉が続いていました。 여러분 예수 믿는 사람 죽이고 방해한다고 이슬람권 보세요. 어디 가보세요. 처음 북한 이런데 가장 가난합니다. 皆さん、イエス様を信じる人たちを殺して迫害する国を見てください。イスラム教圏もそうですし、北朝鮮もそうですが、全部が国としても貧しく祝福されていないことが分かり 계속 ます。 경제 재앙이 오는 거예요. ずっと経済的な問題も起こるわけです。 가난 재앙이. 貧しいです。 그게 특징입니다. これが特徴です。 또 예수 믿으면 또 다른 일도 못 해요. またこのような場合、イエス様を信じると社会的に排除されますので仕事もできません。 핍박을 받기 때문에 사회생활도 못 한다. 迫害されているのでもう社会生活ができないわけです。 근데 예루살렘 教会の 교회는 人たちは 수만 명의 성도가 있었습니다. エルサレム教会は何万人もの生徒たちがいまし 물론 た。 예루살렘의 인구에 비해서는 적은 숫자지만 でも大きな数ではありますが、エルサレム全体の人口に比べてはもちろん少ないです。 예, 수만 명이 있었단 そ 말이에요. れでも数万人の生徒たち 이 がいま 사람들이 し 너무 た。 가난해요. でもこの人たちがみんな社会生活もできない状態で貧しいで 그래서 す。 각 교회가 이방인들 교회가 돈을 모아가지고 지금 가는 겁니다. そこで各教会、異邦人の教会たちがお金を募って、その支援金を持ってエルサレム教会に向かっているわけです。 한두 사람이 가져가도 되는데 一人二人でその支援金を運んでもいいんですが、 그런데 문제는 나중에 뒷말이 나온단 말이죠. 問題は後からいろいろ文句が出る可能性があるというこ 우리 と 교회 です。 헌금왕은 누가 썼냐? 私たちの教会でからの献金は誰が使い込んだんだ。 정말 보내줬느냐? 本当にちゃんと手に渡ったのか。 그러니까 그 사람은 교회 대표장을 한 명씩 붙인 거예요. そうやっていろいろ不明点や疑念が湧くこともあるので、それぞれの教会から代表者を立てて送っているわけです。 투명하기 위해서 なぜなら透明性を保つためです。 또 한 가지가 있어요. そしてもう一つ、 예루살렘 가면은 이제 바울에게 많은 고난이 기다립니다. 一番迫害のひどいエルサレム地域にパウロが戻るわけですから、非常に彼が危険になることが分かります。 혼자 한다는 것은 인간적으로 참 힘든 것이에요. そういう危険が待ち構えているところに一人で向かうというのは辛いことです。 바울이 가진 그 십자가, 바울이 가진 그 담당해야 할 그 언약을 위한 십자가를 같이 지는 것이에요. パウロが甘んじないといけないその苦難、十字架を共に背負おうとしているわけです。 그게 교회 제표자들이었어요. これが各教会の代表たちでした。 또 세 번째 이유가 있습니다. そして3つ目です。 이방인에서 구원받은 사람들이 예루살렘 가면은 얼마나 서로 같은 형제이잖아요. 異邦人の中で救われた彼らが一緒にエルサレムに向かったらどうでしょうか。同じ兄弟たちであるわけです。 서로 교회는 다르지만 똑같은 주님을 믿고 똑같이 이방인과 유대인이지만 이제 하나가 되는 거예요. 서로. それぞれ国籍は違いますし、住んでいる地域も違いますが、福音の中で一つ、異邦人であろうがユダヤ人であろうが同じキリストにあっての兄弟たちであるわけです。 정말 그 복음을 누리고 같이 교제하기 위해서. そうやってみんなで顔を合わせて交わりを持ちながら共有するために彼らはエルサレムに向かっていました。 아멘.
그 길이 힘들지만은요. 보세요. 21장에 보면 몇 번 바울 당신 가면은 잡힙니다. 죽습니다. 이런 말을 계속합니다. この道のりは非常に辛いです。ですからパウロがどこに行ってもエルサレムに登らぬようにとパウロにしきりに忠告するわけです。エルサレムに戻るのは危ないです。危険ですと。 두루라는 지역을 갔더니 그 제자가 말이죠. 성령에 충만해가지고 바울 당신 예루살렘 가면은 가지 마세요. 잡힙니다. 죽습니다. 이런 말을 하는 거예요. 4節にもツロに行きましたら、そこにいる弟子たちが御霊に示されてエルサレムに登らないでくださいとしきりにパウロに忠告するわけです。 또 이 칼사레 가니까 거기에 필립 집사 딸들이 있는데 예언하는 사람들이요. 당신 잡힙니다. 이런 말을 하는 거예요. またカイサリアに行きましたら、ここに預言する娘たちがいたんですが、あなたがエルサレムに行ったらあなたは完全に縛られて異邦人の手に渡されますと聖霊が告げていますと。 그런데 바울은 갑니다. それでも構わずパウロは行きました。 천명을 가지기 때문에 天命を持っていたからです。 이방인과 異邦人と 유대인 이 왕들과 王たちと 이스라엘 자손들에게 전할 나의 택한 イ 그릇이다. スラエルの子孫たちに私の福音を運ぶ選びの器です。 예루살렘에 유대인들이 제일 많아요. エルサレムに一番ユダヤ人が多いです。 거기 가서 말해야 해요. だからユダヤ人の子孫たちに伝えるためにはエルサレムに行かないといけません。 그런 말을 해도 가는 거예요. だからいくら忠告されても行くわけです。 만약에 혼자 있을 때 그런 말하면 좀 그렇지 그냥 저런 말 들었는데 하나님 뜻이지. 그런데 7명이나 같이 가니까 でももし一人だったら心細くなってこんなにも言われるっていうのはこっちの方が神様の御心なんじゃないかと思って引き返したかもしれません 7명이나 が 가니까 7人もパウロと共にいました。 거기서 가지 말자 말은 못 하잖아요. そこでやっぱり引き返そうとは言えないでしょう。 돈도 지금 가지고 왔는데 せっかく今支援金も持って運んでいるのに 여기서 그냥 돌아가자. やっぱりここらで帰らないか 그렇지 못 오잖아요. とは言えないわけです。 아멘. 그러니까 얼마나 동역자가 있는 것이 축복이에요. だから同労者がいるというのは本当に心強 근데 い祝福である 바울 わけ 혼자 で 가는 것이 아니에요. す。またパウロは一人では行きませんで 7명들이 した。 가는 거예요. 7人で行きました。 다 교회 대표입니다. みんなが各教会の代表です。 사실은 대표지만 다 같이 가는 거 교회들이. ですから代表一人二人ではありましたが、実はそのすべての教会がみんなで行っているのと同じわけです。 그런 것이 그게 하나님의 일입니다. これが神様の働き方です。 모든 사람 다 하는 거예요. 誰もがみんなで行くわけです。 직접 가든지 直接行くか、 보내든지 あるいは送り出すか、 그게 신앙생활이에요. これが信仰生活です。 아멘. 우리 교회는 지금 14개 교회가 있어요. 福音宣教協会には14カ所の教会 우리 があり 나고야는 ます。 직접 설교를 들으니까요 은혜가 더 있습니다. 今名古屋は直接説教を聞いているのでより恵みを受けま 근데 す。 저 가고시마 교회는요 테레비로 봅니다. でも遠い鹿児島教会は画面越しに礼拝をしています。 저 왁가나이 같은데 遠い稚内教会もそうです。 성도가 적어요. だから生徒数が少ないです。 성도 적지 테레비 같은 데서 보죠. 그러면 은혜가 역시 안 되죠. 地方ですし、しかも画面越しで礼拝していますし、やはり恵みというのはその恵みの深さでは劣るところが 또 あるでしょ 교회당도 う。 이렇게 좋지 않죠. また教会堂もこんなに立派ではありません。 근데 이번에 거기다 교회당을 치는 거예요. でもこ 사는 の 거예요. 度鹿児島教会で教会堂を購入します。 2층으로 아주 좋은 건물이에요. 2階建てでとても素晴らしい物件です。 아주 그냥 좋은 가격으로 사는 거예요. しかもとてもお値打ちな価格でです。 벌써 반절 이상이 이미 준비가 됐어요. もう半分以上は準備が整いました。 근데 우리가 그거 샀는가 보다. でも私たちがその話を聞いても、ああそうなんだ 그러면 안 되는 거예요. と思っていてはいけません。 같은 교회예요. 同じ教会です。 같은 교회예요. 同じ教会で 같이 す。 동역하는 겁니다. 同じ道路者です。 같이 모으는 거예요. 同じく一緒に集めます。 아멘. 그래서 오늘 가져온 혼 전부 다 헌금하세요. ですから今日皆さんにある現金は全部献金鹿児島してください教会ですよ。鹿児島教会のため 그리고 にです。 나중에 한번 가보세요. そしてあと1回皆さんも鹿児島に行ってみてください。 내가 헌금해서 세운 교회다. 自分の献金で建てられた教会だと 얼마나 은혜가 있습니까? どんなにより恵みがあるでしょうか。 하나님 축복해 주세요. 神様が祝福してください 우리는 ます。 그런 게 신앙생활입니다. これが信仰生活で 누구 す。 한 사람의 일이 아니에요. 誰かの話ではありません。 그래 응답을 받는 거예요. こうやって参加してこそ祝福されます。 교회가 그냥 교회가 없다. ああ、教会ってそうなんだ。 나는 관계없어. まあ自分とは関係ないし。 그렇게 살면 신앙생활이 안 되는 거예요. そういう生き方をしていては信仰生活はうまくいきませ 지금 ん。 일본에 교회가 없어요. 今日本に教会がない。 특별히 가오시마 같은 데는 교회가 없습니다. 特に鹿児島のような九州は本当にありません。 그리고 정신병자가 가장 많습니다. だから鹿児島県は一番精神病の多い地域なんです。 얼마나 정신병자가 많은지 もう 몰라요. 本当に精神病が多い。 이노ue 장로님 딸도 원래는 소아과 의사인데 거기서 정신과 의사로 바꿨어요. 井上長老の娘が鹿児島で医者をされているんですが、最初は小児科だったんですが、途中から精神科医に転校されました。 그래서 정신병자가 あ 많으니까. まりにも精神病が多いからです。 그런데 교회가 잘 안 돼요.
でもその中で教会がうまくいかない。 이 복음을 전달해야 해요. 福音を伝えないとい 이 けないの 복음이 に 없는 거예요. でも福音がないわけです。 근데 교회도 だから 조그마하니까 教会も小さい。 그걸 잘 모르는 거예요. だから周りから見ても教会があるかないかよくわか 실은 りません。 가고시마에 있는 성도를 잘 몰라. 実は鹿児島にいる教会クリスチャンたちもあるかどうかわから 얼마나 ない。 자기 교회가 중요한지. 自分がどんなに重要なのか、その重要性はあまりご存知でありません。 그러니까 우리가 힘을 모아야 합니다. だから私たちが一緒に力を一つにして、 아멘. 우리는 한 교회입니다. 私たちは一つの教会 너무너무 です。 중요한 분들이에요. 本当に重要な方々です。 아멘. 공유하는 것입니다. 共有する必要があります。 예루살렘 교회는 복음은 있는데 핍박 때문에 가난하고 エルサレム教会は福音はあったんですが、迫害のために貧しかったです。 이방인 교회는 이제 돈이 있어요. 違法人の教会には経済力がありました。 그래서 이방인 교회에서 예루살렘 교회부터 일꾼이 와가지고 자기들을 구원해줬기 違 때문에 法人たちが救われたのはエルサレム教会から福音が伝わってきたからです。 그러니까 자기들이 있는 경제를 보내주고 だからじゃあ自分たちは自分たちにある経済力を分かち合おうとしたわけ 예루살렘 です。 교회에서는 일꾼을 보내주고 エルサレム教会からは働き人を違法人教会に派遣し 다 ました。 그게 이 고린도후서 8장 14절 보면 다 같이 나누기는 것이에요. こうやって第二コリントにあるようにみんなで分かち合う共有することを行ったわけです。 교회는 하나예요. 教会は一つです。 예수님이 머리시고 イエス様が頭 다 であ 같이 り、 공유하는 것입니다. 私たちがその体の一部として全てを共有します。 아멘. 자, 교회가 약한 교회가 보세요. さて弱い教会見てください。 이 교회가 별로 없는福井県이라든가 あまり教会のない福井県ですとか 또 이게栃木県 같은데 栃 보면은 木県など見てみます 자살 と 유명한 자살 명소가 일본에서 제일 유명한 자살 명소가 두 군데 있어요. すごく有名な自殺の名所が2カ所あるんです。 예, 도진보라고 하는 데가 있는데福井県에 뭐 자살 명소예요. 자살 명소. 福井県に東尋坊ありますがもう自殺の名所です。 왜 살해하는지 なぜ生きないといけないのか 답은 없으니까. 答えがないので 왜 이렇게 고통당하는지 なんでこんなに辛い思いをしなきゃ 답이 しながら 없으니까 生きていかないといけないの 교회가 か 말해주는 교회가 その理由 없으니까 がないので語る教会もないので 자살하는 사람이 맞는 거예요. 自殺する人が多いわけです。 우리가 그런 교회 가서 도와줘야 해요. 私たちがそういった教会に行って助けないといけません。 세우기도 하고. 立てたり 아멘. 그게 우리가 할 일입니다. これが私たちのすべき教会で 예. す。 또 すべき 세계 ことです。 전 세계에 가서도. また全世界に行っても 예. 그래서 이게 왜 함께 했는지를 알게 됐습니다. なぜパウロにこういった7人が同行していたのか十分にお分かりかと思いま 그다음에 す。 남은 사람도 중요해요. 一方で送り出してそして現地に残っている人たちも重要です。 새로 도와준 것도 중요하지만 자기 자기도 약한 자기 교회도 중요하니까. 他の教会を助けることも重要ですが自分の教会を守ることも重要です。 그래서 예배소의 장로님들은 남아서 교회를 지키고 だからエペソ教会の長老たちは教会に残ってエペソ教会を守りま 또 した。 다른 지역에도 개척을 해서 세우고. またエペソ地域の他の地域にも教会を開拓して建てました。 근데 놀라운 것은요, 이 예루살렘에서 잡혀서 이제 다시 로마를 갑니다. 이제 바울은. そうやってパウロはエルサレムに向かうんですが実際エルサレムで逮捕されてローマに送られます。 근데 그때는 죄수로 갑니다. 죄수로. この時はもう囚人のみとしてローマに護送される 근데 形になります。 그런 위치에 있는 바울을 두 명이나 또 따라 붙어요. でもそんな囚人の身の上になっているパウロにすらさらに2人がついていきまし 사실 た。 7명이 다 함께 가려고 그랬어요. 本当は7人みんなでついていきたかっ 근데 た。 죄수가 가는데 죄수가 잡혀가는데 같이 다 국가에서 보내주지 않죠. なのに囚人が行くところにその国が一緒に送り出してくれるということはないでしょう。 두 명만 딱 특별히 허가를 そ 받았어요. こで2人だけが特別に許可を受けて囚人であるパウロと一緒に行動することができるようになり 그게 ました。 사도행전 27장 1절에 2절에 나옵니다. それが使徒17章1節から2節に書いてあります。 27장 27章です。 예. 27章1節から2節。 한 사람은 의사 누가였고 一人は医者のルカです。 또 한 사람은 정치가인 아리스도가였습니다. もう一人 아리스도가 が政治家であるアリスタルコでした。 데살로니가의 사람이에요. テサロニケ人です。 근데 왜 의사 누가와 아리스도가가 따라 붙냐 말이죠. どうして医者のルカとアリスタルコが同行することができたんでしょう。 그건 당연하죠. 決まっています。 이 증인으로 이제 그 왕한테 로마의 황제한테 말을 해야 하니까 황후를 건강을 지켜야 할 이 누가가 필요하고 なぜパウロは今ローマに向かっているんでしょうか。ローマの皇帝に福音を伝えるためです。なのでそれにはパウロの健康を見るための医者が必要であり、 또 그 사건을 다 그 사건을 기록해서 우리에게 남겨야 하니까 そしてこ 성경을 れまで 기록해야 の 하니까 出来事をすべて書き留めて記録して聖書を残さないといけないので、 그래서 이
바울 다음으로 기록하는 유명한 중요한 사람이 누가 있었던 것이에요. パウロの代筆者としてまたルカは重要な役割をしていたわけです。 누가 갔습니다. だからルカがついていきました。 또 왜 아리스토가 갔냐? そしてまたなぜアリスタルコだったのか。 아리스토는 정치가입니다. アリスタルコは政治家です。 그걸 로마 황제를 만나러 갑니다. 今目的はローマの皇帝に会うことです。 정치가를 만나러 가는 거예요. 政治家に会いに行くわけで 그 す。 전문가죠. だからもう彼自身が専門家ですから同じ専門領域を持っているわけです。 바울을 도우려고. パウロを政治的に助けるためです。 아멘. 근데 또 놀라운 것은 바울보다 먼저 로마에 가 있는 사람이 있어요. そして驚くべきことにパウロがローマに着く前から先にローマに前乗りしている人がいました。 브리스라 아굴라입니다. プリスカとアクラ 그 です。 사람들은 먼저 가가지고 교회까지 만들어놨어요. 彼らは先にパウロより前に行ってすでに教会も建てておきました。 그렇게 기다리는 겁니다. そうやって待っていたわけで 그러니 す。 바울이 가겠어요? 못 가겠어요? そこでパウロが引き返すでしょうか、それとも大胆に向かうでしょうか。 이 천명이 이루어지겠어요? 안 この 이루어지겠어요? 天命がなされるでしょうか、なされないでしょうか。 이루어지는 것입니다. なされたわけです。 근데 그 사람들이 다 주인공들입니다. 彼ら全員が主人公でした。 바울만 주인공이 아니라 パウロだけが主人公ではありませ プリスカん。プリスカラとアクラも 누가 ルカも 다 아리스토하고 アリスタルコも 다 주인공들이에요. みんなが主人公です。 나머지는 사람들은 어떻게 살았다 어떻게 사는지 몰라요. 残りの人たちがどうなったかは記録されていませ 여러분 ん。 우리 인생은 어떤 점과 같은 거예요. 皆さん、私たちの人生は点のようです。 잘 봐요. 답자. 短いです。 그냥 천명 없이 살면은 한상이 점에 불과합니다. 天命がないと一点に過ぎません。 그런데 이 천명을 가지면은 でもこの天命を持つと 이 시대 주역입니다. この時代の主人公です。 영원한 주역이 돼요. そして永遠な主人公になり 그게 ます。 신앙생활입니다. これが信仰生 내가 活で 가지고 す。 있는 재능, 自分の持っている才 내가 가지고 能、 있는 능력, 自分の持っている能力、 시간 自分の時間、 모든 걸 가지고 すべてを持って 천명을 이루는 것이에요. この天命を成し遂げることです。 너무 천명 이룰 것이 많아요. 天命成し遂げないといけないことたくさんあります 이 。 땅에 다 있지만 복음만 없습니다. この地上に全部ありますが福音だけがありません。 그것만 몰라요. キリストだけを知りません。 이 일을 해야 하는 것입니다. そのことを私たちはしないといけない。 아멘. 혼자 하는 것이 아니라 一人でするわけではなくて、 팀을 이뤄서 チームを作っ 함께 て共に。 어떤 사람도 혼자 하는 거예요. ある人は一人でやろうとします。 열매가 없어요. でもそうなると実がありません。 힘을 모아야 해요. 力を合わせないといけない。 팀을 이뤄서 チームを作らないといけません。 천명이 天命を成し遂げるチームです。 그게 하나님의 일입니다. これが神様のやり方です。 아멘. 그래서 우리는 이제 세 번째는 천명의 팀을 천명의 팀 사역전도 なので私たちも3つ目に天命のチーム刺激伝道をしないといけません。 이번 주 지난주에 우리가 잘 훈련 받았어요. 先週私たちは素晴らしい訓練を受けまし 먼저 た。 바울 같은 같이 그리스도를 위해서 생명 걸 사람이 되는 거예요. パウロのようにキリストのために命を懸ける人になります。 여러분 생명 건다는 말은요 자신 있으니까 그런 거예요. 皆さん命を懸けるというのは自信があるということです。 여러분 영화에서 주인공이 죽을 것 같으면요 그것을 어떻게 그런 사람은 아주 아마추어죠素人죠 영화를 못 본 사람이요. 주인공은요 안 죽습니다. なぜ映画を見るときに私たちは主人公がどんなにピンチになろうがその余裕を持って映画を見ていることができるんでしょうか。というのは主人公は絶対に死なないと分かっているので危険な目に遭おうがどんなピンチに遭おうが私たちは見ていることができるわけです。 제임스 본드가 나왔던 007 봤어요? 그 네. 몇 번 죽지 않아요. 007のジェームズ・ボンドご存知ですね。もう死なないとおかしい状況です。 근데 끝까지 살아요. でも最後まで生き残ります。 주인공이기 때문에. 主人公だからです。 이 바울은요 그걸 알았기 때문에 パウロは自分が間違いなく生きることを知っていたので 천명을 가졌으면 안 죽는 걸 もう 알았다니까. 天命をなすまでは絶対に死なないことを分かってい 그렇게 た 한 の 번밖에 で 없는 인생을 거는 거예요. なのでたった一度しかない人生ですが大胆に死をも恐れずかけることができたわけです。 천명을 안 가가지고 오래 살려고 도망갈수록 더 빨리 죽습니다. でも天命も持たずただ長生きしようと安全な方に逃げれば逃げるほどもっと寿命は短くなってしまいます。 살고자 하는 자는 죽고 なぜなら聖書は生きようとする者は死に 죽고자 하는 자는 死のう 사느니라. とする者は生きます。 그냥 사는 것이 아니라 이 현명을 가지고 それもただ生きるんじゃなくてこの天命を果たすために生きる。 왜 천명을 알고 있기 때문에 なぜ天命を知っているからです。 알고 있는 사람이 조금은 잘 모르는 사람한테 알려주는 것이 팀 사역이에요. そして先に天命が何か分かっている人がまだよく分かっていない人に教えてあげることがチーム刺激で 모르면 す。 정말 안 되니까. なぜならみんなで知らないといけないから。 그래서 알면 이제 서로 팀을 そ 만들어 し 가지고 て一緒に天命を知ったら同じチームになるわけです。 천명이 필요한 사람들을 찾아가서 전해주는 そして 거예요. 他にも天命が必要な人たちに行って教えます。 그게 전도입니다. これが伝道です。 그것이
이 신앙생활이에요. これが信仰生活です。 그래서 예배 끝나고 나면 그냥 가지 말고 ですから礼拝が終わりましたらもうただすぐ帰るんじゃなくて 서로 한 사람이라도 서로 오늘 받은 은혜를 서로 천명을 나누는 것입니다. お互いに相手が一人でもいいので一緒に恵みを受けた内容を分かち合って共有するわけです。 구역지교회에서도 그렇게 하고 区域地教会でもそうしてく 팀 사역을 だ 그렇게 さい 하는 。 거예요. チーム刺激をしてください。 그게 하나님께서 원하시는 일이에요. それが神様の願っていることです。 오늘 전도 캠프를 합니다. 今日は伝道キャンプをします。 향 전도가 아니라 ただの伝道ではなくて 팀을 만들어서 하는 거예요. チームを作ってやります。 정말 이게 같이 팀이 되어서 서로 포럼하는 것입니다. 一緒にチームになってフォーラムします。 그럼 나는 하기 싫다. 그러면은 저 고메다 가서 커피라도 마시고 하세요. もうやりたくなかったら今日コメダに行ってお茶をするだけでもいいです。 그런 사람 오늘 군호장로 공짜로 해주세요. そういう人たちいたらこの長老よろしくお願いします。 전도로 も 하는 うた 사람. 伝道に行くわけですから。 그래서 이 성도 데리고 서로 포럼하는 거예요. そうやって生徒同士で一緒にチームになってフォーラムをしたり 성- 共有したり。 성도도 하기 싫다면 집에 가서 집 가족 데리고 하세요. でも生徒同士でやるのも嫌だという場合はもう家に帰って家族とやってください。 아멘. 근데 둘이만 하지 말고 해서 또 다른 사람을 해보세요. でも一人二人ではなく他の人たちにも一緒にチームになってやって 우리 ください。 이방인들하면 교회 안에 외국인들 다민족들을 위해서 해보세요. また教会の中の多国籍の人たち、外国の人たちにも 또 やってみてください。 임금들은 교회 안에 엘리트들이 있어요. これが異邦人たちですね。そしてパウロの掴んだ契約の中で王たちもあります。 또 자손들, 렘넌트들 교회 안에 教 있는 会内の 렘넌트. エリートたち、そしてユダヤ人の子孫たち、これはレムナントたちです。 교회 안에 어려움 당한 사람들이 있어요. また教会内には大変な苦しんでいる人たちもい 그분들을 ます。 섬기는 것이에요. そういう人たちに使えること 그게 です。 전도와 선교입니다. これが伝道と 근데 宣教 그런 です。 사람들이 일어나면 또 다른 사람을 섬길 수 있어요. そういう人たちが立ち上がるときにまた別の人たちをその立ち上がった人たちがまた別の人を立てることができ 렘넌트가 ます。 일어나면 렘넌트, 다른 렘넌트를. レムナントが立てられればそのレムナントがまた別のレムナントを立て 어려운 ます 사람이 し 일어나면 또 다른 어려운 사람을. 大変だった人が立ち直ればまたその人が他の大変な人を立て直しま 또 す。 다민족 사람이 일어나면 또 다민족 사람을. また多民族が立ち上がればまた他の多民族をその人が生かします。 우리 교회 브라질 있잖아요. 브라질 그 앞에 교회 있어요. 이마- 저기 브라질 타운이에요. 今浜松教会でブラジル人教会をやっていますが教会の前がブラジルタウンになっていま 그 す。 브라질 선교하는 거예요. そこでブラジル選挙をやっている 아니, わけ 지금 です。 이 싱가포르 저기 브라질 가면 일본 사람이 얼마나 많은지 몰라요. 実際ブラジルに行きますと日系ブラジル人が本当に多いです。 80만 명 있다고 그래요. 80万人いるそうです。 뭐 얼마나 세계문이 다 있는 ど 거예요. んなに世界への門となりうるでしょうか。 그래서 모든 답이 다 있습니다. ですからこの中に全ての答えがあります。 천명을 붙잡읍시다. 天命を掴んでください。 천명을 붙잡읍시다. 天命を掴んでください。 여러분 옆에 분에게 인사합시다. 隣の人と挨拶しましょう。 천명을 붙잡는 제자 됩시다. 天命を掴む弟子になりましょう。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 저희들에게 천명을 붙잡는 제자가 되어서 私たちが天命を掴んだ弟子になって 한 번 사는 인생 가장 응답받는 인생 되게 た 없어서 った一度の人生一番答えられる人生になりますよう 지금 に。 있는 문제를 다 주님께 맡기고 今あるすべての問題主に委ねて 모든 염려 근심을 주님께 맡기고 すべての思い煩いを主に委ねて 오직 천명 속에 들어가게 た 없어서 だ天命の中に入らせてくださ 한 い。 팀이 되어서 一つのチームになって 정말 일본과 세계를 살게 하여 日本 주옵소서. と世界を生かすようにしてくだ 렘넌트 さい。 살게 하여 주옵소서. レムナントを生かすようにしてくださ 모든 い。 정치 경제를 살게 하여 あ 없소서. らゆる政治経済すべてを生かすことができますよう 어려운 に。 사람 한 사람 없도록 이 시간에 고쳐 주시고 辛い人が一人もいないようこの時間主がすべて癒 모든 してくだ 불신앙이 さ 사라지게 い。 하여 주시고 あらゆる不信仰は消え去りますように 회복시켜 주옵소서. 主が回復させてください。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストのお名前でお祈りします。 아멘.